บ่าเดี่ยวนี้มันจ๋างไปเนาะ ศรัทธาญาติโยม บ่าเดี่ยวนี้มันจ๋างไป สมัยแต่ก่อนนี่ โอ้ ม่วน ถ้าปี๋ใหม่มากำ โอ้ ม่วนแต๊เน่อ เปิ้นต๋ำข้าวกั๋น เปิ้นข้าวแคบแตนกั๋นไว้ เตรียมข้าวป๋าอาหารนะ ไปเซาะปะเป๊า เซาะหยังไว้ เตรียม สะพ่องก็ไปซื้อหมูมาไว้ สะพ่องก็ไปซื้อควายมาไว้ เนี่ย สะพ่องนี่ไปแล้วเหรอ ใก้ปี๋ใหม่นี่นะ สะพ่องก็แป๋งน้ำขาวเอาไว้ สมัยก่อนนี่แป๋งน้ำขาวลูก ดองน้ำขาว หมักน้ำขาวเอาไว้ เอาไว้กิ๋นปี๋ใหม่ ก็ไปเซาะซื้อแป้งมันนะ สมัยก่อนนะ โอ้ กิจกรรมปี๋ใหม่บ่ใจ้เหมือนบ่าเดี่ยวนี่แน่ บ่าเดี่ยวนี้มันมีสีเหล่หยังปี๋มงปี๋ใหม่แต๊ สมัยแต่ก่อนนี่ม่วนปี๋ใหม่ อย่างตี้อาตมาว่านะ หน้านี้เป๋นหน้าหาเงิน แม่ของอาตมาเขานี่เปิ้นปั้นหม้อขาย ปั้นหม้อ เปิ้นจะเอาหม้อหยัง บางทีเปิ้นก็สั่งมา สั่งมาก็ปั้น ถ้าอู้เถิงบ่าเดี่ยวก็ต๋ามออเดอร์นี่เนาะ ถ้าอู้บ่าเดี่ยวก็ต๋ามออเดอร์ตี้เปิ้นสั่ง แต่สมัยแต่ก่อนว่าเปิ้นจะเอาหม้อหยัง เอาหม้อสาวกา เอาหม้อเหล้ากา ถ้าเอาหม้อเหล้าก็ปั้นหื้อเปิ้น จะเอาหม้อน้ำก็ปั้นหื้อเปิ้น หน้านี้จะได้ขายดี หน้านี้จะได้ขายดี เมื่อก่อนนะ ป้ออาตมานี่ไปปู๊นนะ บ้านร้องยางส้ม ปู๊นนะ สันเจดีย์ ม่วงโตนนะ อย่างปู๊นนะ ไปขายหม้อสมัยนั้น ปั้นหม้อกั๋น บางทีดินหมดไปเอาดินมา แต่ก่อนนี่ดินต๋ามหนองลูก ดินต๋ามหนองปะเลอะปะเตอหยัง ไปเอาดินต๋ามหนองน่ะมา เอามาหาบเอานะ หาบมา เตื้อก็จ้างรถเปิ้นไปลากมา ไปลากเอาดินมา ไปขูดดินต๋ามก๋างหนองนั่น ได้ดินมาแล้วก็มันแห้งแล้วบ่ เฮาก็มาบุบ บุบแล้วก็เอาใส่น้ำโป้ไว้ ใส่น้ำโป้ไว้ก็แจ้น้ำไว้คืน แจ้น้ำ วันพูกเขาก็เหิงทรายเข้าใส่ วันพูกก็เหิงทรายเข้าใส่ เอาดินตี้แจ้น่ะเทลงกับกระสอบหรือผืนหนัง แล้วก็เอาทรายตี้เหิงดีแล้วน่ะ เอาเข้าผสมกับดิน แล้วก็ย่ำ ย่ำจ๋นมันเป๋นเนื้อเดียวกั๋น ย่ำ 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 ย่ำจ๋นมันเป๋นเนื้อเดียวกั๋น แล้วก็เอามาปั้น จะเอาหม้อหยังก็ต๋ามสเต็ป จะเอาหม้อต้มยากา จะเอาหม้อแก๋งกา จะเอาหม้อนึ่งกา สมัยแต่ก่อนนี่หม้อนี่นะ ศรัทธาญาติโยม หม้อตี้เฮาใจ๊นึ่งหุงแก๋งนี่นะ บ่มีหม้ออลูมิเนียม หม้อเหล็กนี่บ่มี หม้อดินทั้งนั้น หม้อแก๋งก็หม้อแก๋งดิน หม้อนึ่งก็หม้อนึ่งดิน ศรัทธาญาติโยมว่า หุงข้าวก็หม้อดินนะ ปัดเท่ากับมันได้ติดกั๋นนะ เป๋นเถิบ เป๋นเถิบ ผ่ออย่างญาติโยม ผ่อขนมถังแตกกั๋นน่ะ ผ่อขนมถังแตกกั๋นน่ะ มันตึงติดหม้อข้าวเป๋นเถิบ เป๋นเถิบ ข้าวหุงมันบ่ใจ้งาม ข้าวหุงบ่ใจ้งาม สมัยบ่าเดี่ยว เอานะ ข้าวหุงนี่บ่ใจ้งามนี่ ปะลุ่ยตุ้ยต่ายกิ๋นกั๋นไป ตุ๊กกิ๋นข้าวหุง คนรวยได้กิ๋นข้าวนึ่ง สมัยแต่ก่อนนะ แต่บ่าเดี่ยวนี้มันตาลปัตรปิ้นกั๋น เออ บ่าเดี่ยวนี้มันตาลปัตรปิ้นกั๋น บ่าเดี่ยวเนี้ย คนตุ๊กกิ๋นข้าวนึ่ง คนรวยกิ๋นข้าวหุง บ่าเดี่ยวนี้นะ มันปิ้นตาลปัตรกั๋นลอ อะหยังมันเถิงปิ้น ก็ซื้อข้าวมา เอาใส่หม้ออย่างหุงเนี่ย ก็แล้วอะ เอามานึ่งนี่ เฮาก็ต้องมาแหม่ แหม่แล้วก็ต้องมาวักข้าวแถม หยังแถม เนี่ย มันเป๋นเวียกเป๋นก๋าน ไอ้ประก๋านก็ลองเอามานึ่ง เออ นึ่งบ่ดีก็บ่เป๋นตี้กิ๋น ถ้าเอาใส่หม้อหุงนี่ กำเดียวแต่อย่า เดี๋ยวได้กิ๋นแล้วอย่า แต่หม้อหุงสมัยแต่ก่อน ข้าวหุงสมัยแต่ก่อนนี่ โอ้ ทุลักทุเล อาตมาตึงว่านะ ทุลักทุเล ข้าวหุงมันบ่ใจ้หุงงาม แล้วมันบ่ใจ้น่ากิ๋นอย่างอี้ เออ ถ้าได้แจ๊ะก็แจ๊ะ ถ้าได้แข็งก็แข็ง ใค่ฮ้อย เออ ใค่ฮ้อยลูกใค่หุยนะ สมัยก่อนนะ ใค่ฮ้อยลูกใค่หุยแต๊ๆ ล่ะ ให้ดีนะ แม่เปิ้นเอาอันนะ เอาป้อนกับตองนะ เออ ใค่อยากกิ๋นข้าวป้อนนะ ใค่อยากกิ๋นข้าวนึ่งอันนี้นะ แม่เปิ้นเอาใส่ตองแล้วป้อน เออ เอาใส่ตอง เออ ป้อน แต่ป้อนแล้วมันก็บ่ใจ้อยู่อะ เอา เออ เอาจิน้ำแข็งก็หยาดหมดลึง มันบ่ใจ้ข้าวนึ่งหรอก ข้าวนึ่งนี่บ่ให้บ่ดีมันบ่น้อยหรอก แต่ข้าวเจ้าข้าวหุงนี่เอาจุ่มน้ำแข็งก็หยาด เออ น้อยหมดอะ เออ สมัยแต่ก่อนนี่ก๋านกิ๋นก๋านอยู่มันยากมันฝืด หน้าบ่าเดี่ยวนี่ก็เซาะแมงอะกะ แมงกอมกะ แมงกอมกะ ขี้หลอบกะเนี่ย หน้าแล้งเนี่ย ศรัทธาญาติโยม ผักละกะ ผักกระถินกะ แก๋งไป กิ๋นกั๋นไป มันบ่ใจ้มีของกิ๋นอย่างบ่าเดี่ยว แต่ก่อนคนตี้เปิ้นมีไฮ่มีนา ข้าวเปิ้นบ่หวิดบ่ขาด เปิ้นได้กิ๋นข้าวนึ่งตลอดปี๋ตลอดแล้ง เปิ้นได้กิ๋นข้าวนึ่งกั๋น เฮานี่ เอามานึ่งก่อมปอ เออ ลูกหลานเงียบๆ เอาข้าวนึ่งมาหุง ก็อย่างศรัทธาญาติโยมฮู้นะ เอาข้าวนึ่งมาหุง เออ มันหยาบ มันหยาบหยาบจะได้บ่วะ มันตึงเป๋นตี้ใค่หัว บ่กิ๋นก็บ่ได้ มันบ่มีหยังกิ๋น บางคนบางท่าน มีข้าวนึ่ง เอาก๋อยข้าวสูน นึ่งตวยก๋อย เอาบ่าเป๊าข้าวอุ่ยหน้ากิ๋นกั๋นไป กิ๋นฝืดลื่นฝาดนะ สมัยก่อนเนาะ กิ๋นฝืดลื่นฝาด อุ้ย กิ๋นข้าวกับก๋อยนะ ศรัทธาญาติโยมว่า กิ๋นข้าว ข้าวสูนก๋อยน่ะ ก็รอดกั๋นมาอยู่นะ เออ แต่คนบ่าเดี่ยวเขาบ่กิ๋นเนาะ คนบ่าเดี่ยวเขาต้องไปเซาะข้าวเซเว่นพุ้นกะ ไปเซาะข้าวในร้านในหยัง ก็เฮาจะไปเอาตี้ไหนมา กาดลีมันก็บ่ใจ้มีอะบ่าเดี่ยว มันลำบาก เพราะบ่ใจ้มานึ่งขายอย่างบ่าเดี่ยวโลก บ่าเดี่ยวนี่ข้าวนึ่งขายปะละปะเตย เออ ก็นึ่งข้าวขาย จะซื้อกิ๋นอย่างใดก็ได้ ปิ๊กมาบ้านค่ำบ่ตันหยังก็นึ่งข้าว เออ เปิ้นไปซื้อข้าวนึ่งเอา ซื้อข้าวนึ่งอย่า ซื้อลาบอย่า เอาละเหรอ กุ้มละเหรอ แต่สมัยแต่ก่อนนี่ มันมี โอ้ เตื้อ ค่ำมายังมีหยังสักอย่างเตื้อ รอป้อมา ป้ออาตมานี่ เปิ้นก๊าเปิ้นขาย แต่ก่อน ป้ออาตมานี่เปิ้นก๊าเปิ้นขาย รอป้อมา ข้าวบ่มีสักเม็ดเตื้อนะ ศรัทธาญาติโยมว่า ถ้ากิ๋นข้าวกั๋น ป้อมาก็ซื้อข้าวสารมาตวย ก็มาหุง หุงก็บ่ใจ้ว่าหุงอันนี้ หุงหม้อดินน่ะ เปื้อไปดังไฟแถม เปื้อมาหุงข้าวแถม กว่าจะได้กิ๋นข้าวปู๊นน่ะ 3 ทุ่มปู๊นน่ะ เออ โจ้ บ่าเดี่ยวนี้เฮาบ่ต้องหยังอะ บ่าเดี่ยวนี้เอาใส่ข้าวหุง เอาใส่หม้อหั้น กดแป๊บ ป่อยมันไป เออ ก็เดี๋ยวมันหมดหน้าตี้มัน น้ำมันแห้ง มันหยัด มันก็ น้ำมันหยัดแล้วก็ มันก็จะดีดแป๊บ เอาคนเดียวมัน แต่ก่อนนี่ โอ้โห กว่าเฮาจะได้กิ๋นข้าว มันบ่ใจ้เรื่องง่ายๆ โจ้ ลวดจะอู้ปี๋ใหม่นะ ลวดไปเถิงข้าวปู๊นนะ ศรัทธาญาติโยม เออ จะอู้เรื่องปี๋ใหม่นี่นะ ลวดไปเถิงข้าว ข้าวหุงข้าวนึ่งปู๊นนะ มันมีอั้นแต๊ลูก เออ สมัยแต่ก่อนบ่ใจ้ว่า โอ้ มันใจ้บริบูรณ์พูนผลอย่างสมัยนี้ สมัยก่อนเปิ้นแป๋งข้าวแคบข้าวแต๋นกั๋นไว้เนาะ โอ้ ปี๋ใหม่ ใก้ปี๋ใหม่มาแล้ว แป๋งข้าวแคบข้าวแต๋นกั๋นไว้ ต๋ำข้าวเมื่อคืนเดือนแจ้งนี่ต๋ำข้าวกั๋น โอ้ เมื่อคืนเดือนแจ้งต๋ำข้าวกั๋นลุบ ลุบ ลุบ บ้านไหนมีมองไปจ้วยกั๋น ต๋ำข้าว ต๋ำข้าวเอาไว้ ต๋ำไว้ เดี๋ยวเมื่อแลงมา ลูกเลิกโฮงเฮียนหยังมา เอาไปต๋ำข้าวเน่อ ต๋ำข้าวไว้ โจ้ สมัยก่อนนั่นนะ มันม่วนไปแหมอย่างนะ สมัยนั้นอาตมาเขาเป๋นละอ่อน ไปลู่ย่ำมองตั๋วเปิ้น ไปลู่ย่ำมองตั๋วเปิ้น เฮาเป๋นละอ่อนเนาะ บ่าวสาว บ่าวมาเอี่ยวสาว ก็บ่ใจ้มีไฟฟ้าไฟเฟ้อหยัง ต๋ามตะเกียง หรือกลมบล็อกอะ กลมลานน่ะ ต๋ามกลมบล็อก กั๋วไฟดับ กั๋วกลมดับ เอาก๋วยเข้าควบไว้ เมียง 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 หันอยู่ ต๋ำข้าวได้อยู่ ถ้าเดือนแจ้งมาเอากั๋นละเน่อ จวนกั๋นต๋ำข้าว เอามื้อเอาวันกั๋นต๋ำข้าว แล้วมองนี่มันเป๋นศักดิ์สิทธิ์นะ มองต๋ำข้าวนี่นะ คนใดโขดหื้อกั๋น ข้าวตึงบ่แตก ข้าวมันจะเป๋นเปือกทันที ถ้าคนตี้ต๋ำแล้วเกิดขัดคอกั๋น โขดหื้อกั๋น บ่ได้นะ เออ แต่มันเป๋นเหตุผลกลใด อาตมาก็ไม่รู้ แต่ว่าเปิ้น คนแต่ก่อนเปิ้นบอกมันเป๋นอั้น จะไปโขดหื้อกั๋นเน่อ เวลาต๋ำข้าว โขดหื้อกั๋นเมื่อใดข้าวตึงบ่ดี ข้าวหาบนั้นตึงบ่ดีกิ๋นแล้ว ก็ก้อยอะลิงอะลอบกั๋น ก้อยอะลิงอะลอบกั๋น ต๋ำข้าว สมัยแต่ก่อนบ่าวมันเตียวลูก บ่าวก็มีรถเตียว ฮ้องเพลงกั๋นกา มีซึงสะล้อกาเนี่ย ส่วนมากเอาสะล้อมาหยอกสาวนี่ ตี้อาตมาเกยว่านะ เอาสะล้อมาหยอกสาว สาว เนี่ย กิ๋นข้าวกับหยัง เนี่ย เขาสีได้ม่วนนะ เออ เขาสีได้ม่วน เหมือนกับมันมีหัวจิตหัวใจ๋อะ เออ สะล้อนี่นะ เหมือนมันมีหัวจิตหัวใจ๋ เขาเอาถามสาวนะ เอาหยอกสาวเนี่ย กิ๋นข้าวกับหยัง น้องจื้อหยัง เนี่ย เขาเอาสี อุ้ย เหมือนมันจะอู้ได้ เหมือนมันจะมีจิตใจ๋แต๊นะ สะล้อหยอกสาวเนี่ย เอาฟังเขาแล้วมันฟังบ่ก้ายนะ เออ เขาหยังมาจ้างเนี่ยอั้น เอาสะล้อหยอกสาว งามแต๊ งามแต๊ ลูกใผจ๊า นี่ มัน เขาสีนะ ป๊ะ แล้วในปี๋ใหม่เนี่ย ปี๋ใหม่สงกรานต์ ปี๋ใหม่เมืองเฮาเนี่ย คนเอาละเน่อ ปี๋นี้ ถ้าใผจะไปเอี่ยว ไปเอี่ยวน้ำตก ก็รถถีบ รถถีบโค้งโย่งนั่นนะ รถถีบปูนะ รถถีบโค้งโย่งนะ ก็นะ ละเล่นะ เออ ฮะ เท่ระเบิด รถถีบละเล่นั่นนะ มีฮาว อย่าเป๋นเปิ้ง ถ้ามันมีฮาว ถ้ามีฮาวตัดตี้เบาะนั่งนะ เบาะนั่งแล้วมันเป๋นฮาวลวดนะ ของรถปู ถ้าว่ามันมีฮาวตังลุ่ม มันมีก้าตังลุ่มนะ เป๋นรถแม่ แต่เป๋นละเล่เหมือนกั๋น รถละเล่ โอ้ สมัยก่อนใผได้ขี่ละเล่นี่เนี่ย ยามก่อน เอาสาวไปเอี่ยว เอากึ๊ดว่าจากบ้านอาตมาไปน้ำตกแม่ก๋างนี่อ๋อ เอาสาวซ้อนรถถีบ เนี่ยกะ ไปเดี่ยวขนาดรถเครื่องเก่าๆ เขายังว่าเชยนะ แต่ก่อนนี่เอารถถีบต่างสาวไปเอี่ยว เปิ้นหดน้ำกั๋นอย่างกะ ประมาณบ่าย 3 บ่าย 4 ปิ๊กกั๋นเนาะ เดี๋ยวกั๋วเปิ้นเกิดตี๋ก๋างตาง แต่เดี๋ยวป้อแม่เปิ้นอยากมองว่าเฮาเอาลูกเปิ้นไปทำบ่ดีบ่ดักกะ เปิ้นจะ ตี้แต๊ก็เปิ้นจะเกิดตี๋หัว ค่ำมาหน่อยก็ต้องออกมาละ ออกมา หดน้ำไป หยังกั๋นไป มันม่วน สมัยก่อนมัน โอ้ย ปี๋ใหม่ ม่วนแต๊ๆ ปิ๊กไปแว่กิ๋นข้าวต้ม แว่กิ๋นขนม แว่กิ๋นขนมบ้านนั้น แว่กิ๋นห่อนึ่งบ้านนี้ ม่วนนะ เออ แว่กิ๋นขนมบ้านนั้น แว่กิ๋นห่อนึ่งบ้านนี้ สาวเปิ้นตาเฮือนเนี่ยเหรอ สาวเปิ้นถูเฮือนเนี่ย เจ้า น้ำมันเลื่อมมักมามัก โอ้ สาวต้อนฮับบ่าว บ่าวก็เอาหัวลีไปตวยอะเน่อ ถ้าใผมีหัวลีนะ เอาหัวลีไปเป่า หัวลีลมนี่นะ ไอ้เปิ้นฮ้องว่าเมาส์ออร์แกนน่ะ เมาส์ออร์แกนน่ะ เออ เปิ้นฮ้องว่าเมาส์ออร์แกนน่ะ หัวลีลมอะ ตี้เปิ้นเป่าแล้วฮูดไปฮูดมา แฟ่แฟ่ แฟ่แฟ่ แฟ่แฟ่น่ะ เออ นั่นนะ อ่ะ ใผมีหัวลีนี่คือเน่อ มันเป๋นเพลงพ่อง เป๋นเพลงพ่อง ก็เจ้ามันเต๊อะ เออ มันม่วนแน่ สมัยก่อน ปี๋ สมัยก่อน ไปแว่กิ๋นบ่าเต้ากา แว่กิ๋นบ่าม่วงปานกา แว่กิ๋นบ่าผางซอยกา ซื้อของสาว ซื้อกิ๋นบ่าผางซอย ซื้อกิ๋นบ่าม่วงปาน ซื้อกับสาว เยียะแควนน้อย บาท ซื้อกับสาว ซื้อบาน สมัยก่อนเนี่ยมันอย่างตี้อาตมาว่านะ ไวตามิลขวดบาทเกิ่ง ศรัทธาญาติโยมว่า ไอ้ไวตามิลนั่นนะ ขวดบาทเกิ่งอะ ไอ้เป๊ปซี่นะขวดเต้าใด ไอ้โค้กซี่นะขวด 3 บาทเกิ่ง เนาะ เป๊ปซี่นะขวด 3 บาทเกิ่ง ถ้าเป๋นเป๊ปซี่ขวดใหญ่ๆ นั้น 5 บาท อ่ะ เอาแม่นดอก เอาไปแม่นดอกนี่ม่วนนะ แม่นดอก สอยดาวนะ ใค่หื้อมันได้เป๊ปซี่หนึ่งขวดนี่นะ เต็งหื้อมันได้ มันตึงบ่ได้ เป๊ปซี่หนึ่งขวดนะ มันบ่ได้แต๊ บ่ได้แต๊ บ่ได้ว่าหอก อย่างเก่งอะ เม็ดแตงโมหนึ่งถุงนี่นะ เออ ยาอมโบตันหนึ่งแท่ง หมากหอมเยาวราชหนึ่งซอง ฮอนหนึ่งเม็ด ออน 1 เม็ดบุหรี่หนึ่งมวน อาตมานี่มันตึงเป๋นกรรมเป๋นเวร มาได้ก้าบุหรี่นั่นนะ ไปแม่นมาได้ก็ได้ก้าบุหรี่ และไอ้หมู่สูบนี่ชอบจ้ะ เพราะเขาว่าเฮาหมานบุหรี่ เฮาบ่สูบนะ จะเฮาหมานบุหรี่ เขาว่าจริงแม่นเต๊อะ อันถ้าได้บุหรี่หาจะเอา ก็สรุปแล้วเฮาบ่ได้หยังสักอย่างอะ บุหรี่เฮาบ่สูบอะ เขาไป เขาดูต่างได้สูบกะ เฮาบ่สูบอะ เมื่อใดได้เม็ดแตงโมหนึ่งถุง เม็ดแตงโมหนึ่งถุง ก็บ่กุ้ม บ่ใจ้เฮาคนเดียวอะเมาะ คนใดก็มาลู่กิ๋นอะเมาะ คนใดก็มาลู่เก็บตวย มันม่วนนะ วันนี้บ่ได้เปิดสายเน่อ ศรัทธาญาติโยม วันนี้ขอสุมาอภัย วันนี้บ่ตันได้เปิดสายเฮ้ย เพราะว่า อาตมาเข้ามาก็6 โมง 17 นาทีแล้วเนี่ย เปื้อมาอู้มาหยังอารัมภบทเนี่ยหน้อยก็แหะ เวลาเกิ่งชั่วโมงมันก็น้อยเดียวหั้นนะ จะหมดแล้วนะ จะหมดแล้วนะ จะได้หมดละ วันนี้อาตมาอยู่แค่ช่วงเดียว เพราะว่าช่วงหลังนี่อาตมาก็สุขภาพก็บ่ค่อยดีเต้าใด อาตมาก็ค่อยพักตั๋วเก่าพ่อง มันบ่ค่อยไหวนะ พักหลังนี่อาตมาก็บ่ค่อยไหวกับสุขภาพร่างกายเนี่ย มันบ่อะละอะเลไปละเฮ้ย ก็อู้เต้าตี้จะปออู้ได้ บ่ฮ้ายบ่ดีเนี่ยเนาะ ศรัทธาญาติโยมว่า ศรัทธาญาติโยมก็จะไปลืมเน่อ วันฮือวันศีล วันมาฆบูชา ไปวัดไปวากั๋นเปื้อทำบุญถวายตาน แก่พระภิกษุสงฆ์สามเณร ถ้าหากว่าวัดใดขาด บ่อุปถัมภ์อุปถากพระภิกษุสงฆ์สามเณร ภิกษุสงฆ์สามเณรก็จะอยู่บ่ได้ อาตมาฝากไว้ เปื้อเป๋นคติเตื๋อนใจ๋อย่างอี้เน่อ หมดเวลาแต๊ๆ ละ ศรัทธาญาติโยม หมดเวลาละ อาตมาก็ขอนำรายก๋านไปก่อนเนาะ เพราะว่าช่วงนี้ก็อย่างว่านะ อาตมาก็ขออำลาศรัทธาญาติโยมไปก่อน เอาไว้โอกาสหน้าค่อยปะใหม่ วันนี้โชคดีมีชัย โยมไปขอศรัทธาญาติโยมทุกท่าน ขอเจริญพร